안녕하세요. 층간소음 개발자 연우입니다. 오늘도 이제 화요일인데요. 지금 여기는 비가 이렇게 시작됐어요. 조금씩 내리고 있네요. 아침에 저 나올 때는 비가 오지 않았거든요. 근데 지금 밖에 보니까 비가 오고 있어요. 날씨가 또 이렇게 아주 따뜻하거나 그러진 않은 것 같아요. 오늘도 추울 것 같아요. 그래서 저도 이렇게 옷을 입고 나왔습니다. 아침에 커피들 한 잔씩 드셨는지 출근 시간과 지금 또 맞물려 있고요. 출근들 하신 분들도 계실 거고 출근 지금 시작하시는 분들도 계시리라 생각합니다. 오늘 또 화요일 날 방송을 또 파이팅 하면서 시작해 보겠습니다. 좀 썰렁해서 제가 커피 한 잔 이렇게 타서 또 이렇게 들고 이렇게 인사를 올립니다. 오늘도 소음이라는 층간소음 그 자체 갖고 이렇게 또 이제 제가 또 연우의 층간소음이거든요. 연우라는 말을 쓰는 건 제 이름이에요. 제 이름이다 보니 연우의 층간소음이라는 그 이름을 지었어요. 제 나름대로. 연우가 자신한다. 연우가 참 좋은 제품이다. 이런 저기로 이렇게 연우의 층간소음이라는 이름을 지었어요. 그리고 이제 아침 오늘 화요일 날 어제 월요일이 지나서 오늘 화요일 날 또 이렇게 비가 내리는 날 그런 적인 것 같습니다. 소음에 대해서 이제 제가 어제도 그렇고 방송을 하면서 계속 이렇게 반복해서 이렇게 또 얘기를 하고 있어요. 그러다 보니 우리 지금 앞으로 글쎄요, 앞으로도 똑같지 않나, 해결되지 않는 한은 소음이라는, 층간 소음이라는 건 계속해서 반복되는 상황 아닌가라는 생각 듭니다. 소음은 지금 현재 전체적으로 해결되지는 않았다라고 제 여론을 그렇게 생각합니다. 제 생각이고요. 다른 분들은 해결이 됐다라고 하실 수도 있어요. 근데 연우의 생각은 아직 발걸음 정도 이제 자꾸 이렇게 가면서 소음이라는 저희들도 그렇잖아요. 집에 있으면 밖에 이제 야외에 가시는 분도 계시지만 집 안에 있을 때는 쉬고 싶을 때 어떤 뭐 공간 우리 보면 집이라는 자체의 공간이잖아요. 그 안에서 우리에서 이렇게 어떤 작은 소음이 나도 때로는 예민하게 이렇게 해서 좀 짜증스러울 수도 있고 막 그런 적이에요. 그러다 보니까 제가 이 소음을 개발하면서 되게 좀 모든 여기가 쉽지 않겠다라는 생각을 하게 됐어요. 어떤 부분에서 이렇게 탁 하는 소리 같은 게 아무리 저는 그렇게 생각해요. 제가 이제 저의 연우의 생각을 이렇게 얘기하겠습니다. 왜냐면 우리가 지금 거의 짓는 게 50층. 왜냐면 이렇게 높게 짓거든요. 옛날처럼 뭐 단독이나 뭐 1층, 2층, 3층, 뭐 5층짜리는 거의 이렇게 재개발하면서 없어지는 것 같아요. 그리고 그거를 갖다 고층으로 올리게 되면 무게적인, 그렇지 않나요? 이렇게 무게를 버티는 그 중심도 엄청 대단하신 분들 있으실 거예요. 그분들이 다 이제 무게 측정이나 모든 걸 다 하겠지만 다 하시고 다 이렇게 튼튼하게 지시겠죠. 근데 그거에 대해서 얘기하는 게 아니라 소음이라는 건 이 층간 저기에 소음이잖아요. 이거를 100으로 짓는 이런 식으로 이렇게 두껍게 진다고 해서 소음이 안 내려오지는 않다라고 저는 생각해요. 여루의 생각이지만 아무리 이렇게 저기를 한다 해도 그렇지 않다. 저 같은 경우는
지을 때는 저기 스프링도 개발을 해서 다 해놨어요. 건축 쪽에도 해놨는데 이거 같은 경우는 건축 쪽에는 제가 짓는 부분부터 지어서 까는 부분이기 때문에 그거는 얘기를 안 하고 있어요. 그 부분은 제가 지금 설명을 하는 것도 그렇지만 그건 이렇게 건축하시는 분들하고 이렇게 해야 될 것 같아서 방송에서는 얘기를 하고 있지 않아요. 두 가지를 했어요, 제가. 이 제품을 하다 보니 자연적으로 그것도 생각을 한 게 됐거든요. 이렇게 하게 됐어요. 왜냐면 제가 이제 지금 현재 지어져 있는 집, 앞으로도 마찬가지일 거예요. 거기다 뭐를 넣고 완벽하게 한다라는 거는 저는 글쎄요. 이런 공간 사이에서 저는 그 건축 쪽에 모르기 때문에 어떠한 말도 하지 않겠습니다. 그래서 제 거, 연우의 층간소음, 그거는 지금 현재 기준이 있어요. 210인가 250인가 그렇거든요. 건축법으로 알고 있는데, 그렇게 저도 제품 하나 이거 연우 층간소음 하나 깔면 소음이 없다는 거, 소음이 없거든요. 진짜 자신하는 그런 적이에요. 제가 얘기했지만 어느 부분에서 이게 휘거나 무게, 우리도 그렇잖아요. 이렇게 이런 뭐를 놨을 때, 무거운 걸 놨을 때 휘지 않나 여러 가지 막 걱정들 하시는데, 그런 아무 문제 없고요. 스프링이라는 거, 이 공간 15mm 공간에서 잡아주는 그런 부분에서 제가 완벽하게 잡힐 수 있게 모든 걸 다 이렇게 완벽하게 해놨어요. 그러다 보니 저 같은 경우도 이렇게 계속해서 얘기를 하거든요. 방송 때마다 하는데 알리고 싶어서 많이 알리고, 제가 개발했지만 개발자이다 보니 제 스스로 이 모든 거를 얘기하고, 때로는 그래요. 제가 이 부분을 이제 얘기를 하면서 다 보여줄 수 없다겠잖아요. 완벽하게 다가선다는 것도 제가 이렇게 얘기를 한다고 해서 모든 게 이렇게 저거 진짜 좋아라고 말씀하실 수 없잖아요. 그렇기 때문에 제가 많이 알리고 이 부분에 지금 현재 짓고 그 부분에 잡히지 않았다면 그 위에 이것만 깔면 되거든요. 근데 이게 알려지지 않다 보니 이 제품을 해서 제가 인증은 받았지만 실질적으로 이렇게 지금 현재 이렇게 모든 집에 깔고 있질 않잖아요. 그래서 제가 어떤 방송에서 제 얼굴을 이렇게 보이면서 이런 개발을 했습니다 라고 알려주는 방송이다 보니 그냥 노력하는 겁니다. 연우가 많이 알리기 위해서. 그리고 이 좋은 제품을 좀 많이 깔아서 소음이라는 거 없앴으면 좋겠다, 그런 생각이에요. 연우의 생각으로 이렇게 방송해서 오늘도 또 이렇게 또 화요일 방송을 이렇게 하면서 또 아주 좋은 제품이에요. 진짜로. 그렇게 이제 제가 이렇게 그 모든 거 저도 얘기했지만 앞에 보시면 알 거예요. 저희 이제 밑에 보면 링크 있거든요. 확인해 보시면 거기에 성적서 받은 거, 테스트한 거 다 있어요. 그리고 건축 쪽에 들어간 스프링도 거기 안에 올려져 있어요. 그 부분도 제가 스프링만 보여줄 뿐이지 다른 건 보여줄 수가 없어요. 제가 지금 저기는 하질 않고 있기 때문에 그 부분에서는 제가 말을 할 수가 없어요. 그래서 하고 있지 않습니다. 다만 제가 이렇게 완벽하게 해놓은 지금 현재 마루처럼 마루 같은 경우는 이렇게 15mm랑 공간은 안 나온다고 봐요. 나무를 깔아도 아무래도 이렇게 어떻게 까시는지 모르겠어요. 그거는 제가 저기를 하지 않아서 잘 모르겠고요.
제 거는 15mm 구간에서 모든 소음을 잡을 수 있다. 그런 이렇게 얘기를 하고 있어요. 제가 연우가 이렇게 얘기를 하면서 진짜 좋다. 이렇게 코팅을 하고 재질도 진짜 좋아요. 그러면서 요 부분에서 잡아주는 거예요. 옆에 이렇게 보면 있잖아요. 그거는 조립. 이렇게 얘랑 보면은 이거는 제가 보여주시기라 이렇게 저기하게 갖고 나왔어요. 이렇게 촘촘히 이렇게 또 연결했죠. 근데 이 부분에서 저희가 조립, 그 대신에 이 부분에서 잡아주는 거예요. 이 부분에서. 그러다 보니까 많은 거를 내가 이렇게 다 막 할 수는 없어요. 방송이지만 그 부분에서 모든 걸 다 저기를 할 수는 없지만 이렇게. 그리고 친환경이라는 거, 코팅과 모든 거, 저희는 제품이나 모든 게 이게 코팅, 특수 코팅 했어요. 그냥 이렇게 아시는 그런 코팅은 아니에요. 특수 코팅이다 보니까 부분에서 그리고 완벽해요. 진짜 아주 매끄러우면서, 여기 보면은 사람들 보면 그러잖아요. 매끄럽다 하면은 양말 신고 걷다가 이렇게 넘어지면 어떻게, 그런 저기가 아니에요. 이렇게 보면 이렇게 기름 발라서 막 이렇게 하듯이 그런 그런 거 아닙니다. 그러면은 양말 신고 다니면 미끄러워서 쫙 미끄럽죠. 저희 같은 경우는 그런 코팅은 아닙니다. 제가 보여주는 건 이렇게 간단하게 요 방식으로 해서 이렇게 해서 제가 했다는 거. 이런 식으로 했어요. 이렇게 조립식도 들어가고, 조립식으로 저 같은 경우는 했거든요. 왜냐면 지금 현재 공사를, 그렇잖아요. 공사를 했을 때 지금 현재 깔려있는 부분을 다 걷어내기가 힘들거든요. 우리 보면은 지은 상태에서 보일러 깔고 공구리 치거든요. 그거 다 하고 나면 그 부분을, 예를 들어 제가 연우의 층간소음이 그 부분 걷어내고 설치해야 된다고 하면 복잡하거든요. 공사비도 장난 아니고요. 그래서 저는 그렇게 하지 않았어요. 지금 현재 저희 집도 장판이에요. 장판이다 보니 장판에 깔고 있다 하면 걷어내고 그 위에 그냥 깔고 그냥 장판 그 위에다, 이후에다 까셔도 돼요. 내가 얘기하지만 무늬 같은 거, 원목 무늬 같은 거 이렇게 올리셔도 되고요. 자유자재로 자유롭게 모든 거 자유자재로 제가 좀 발음이 좀 죄송합니다. 자유롭게 뭐든지 하고 싶은 거, 내가 원하는 거 다 할 수 있다는 거, 이 부분에다가 뭐든지 다 할 수 있다는 거, 원하시는 거 다 할 수 있어요. 이 위에다 원목을 또 올리고 싶다, 올리셔도 돼요. 그리고 올리신다고 해서 이게 크게 변하거나 그런 일 없습니다. 보면 이 위에다 원목을 올리셔도요, 이렇게 두껍게 올리시지 않잖아요. 이 부분에 얇게 몇 미리 그거는 본인들이 이제 원하는 적이니까 그런 부분을 올리시면 돼요. 그리고 여기다가 어떤 분들은 그런 말씀하세요. 대리석도 올릴 수 있냐? 올릴 수 있죠. 그리고 지금 현재 바닥에 깔려면 대리석이 좀 두꺼워야 되겠지만 좀 얇은 식으로 해서, 그렇다고 여기에서 이 제품이 깨지거나 그런 제품이 아니에요. 그러다 보니까 뭐든 다 할 수 있다. 그런 어떤 노파지나 요즘에 뭐든지 다 이렇게 보면 그 미리수가 있잖아요. 어떤 건 우리 보면 사서 이렇게 까는 것도 마찬가지로 되게 좀 그렇잖아요. 들어가는 내용 얇다. 저 지금 얇고 저렇게 바닥에서 이게 제가 이렇게 자세히 보여드릴까요?
그러면은 높이가 얕아서 그냥 바닥에 이렇게 밀착되어 있는 듯한 그런 느낌이에요. 근데 이게 그 15mm라는 공간 안에서 모든 게 15mm가 얘 부분을 좀 빼면 그렇게 하지도 않아요. 요 얕은 구간에서, 요 구간에서 잡아줄 수 있다는 거예요. 이 소음이요, 바닥으로. 지금 현재 소음이, 소음 때문에 소음이 없다라고 하시는 분들도 계시리라 생각해요. 다 이렇게 차이가 있으니까요. 소음을 느끼시는 분들도 계시고 느끼지 않는 분들도 계시리라 생각해요. 제가 이렇게 얘기하면 그냥 우리는 그냥 발뒤꿈치 들고 다니고 있어 라고 말씀하시는 분들도 계시고요. 그냥 뭐 신경 안 써 라고 하시는 분들도 계세요. 그런데 이제 소음이 계신 분들, 소음 때문에 그런 여기들 까시면 진짜 너무 좋다는 거. 지금도 이제 밖에 보니까 비가 이렇게 내려요. 오늘도 연우가 이렇게 또 말로써 이렇게 또 제품을 소개하고 그러면서 방송을 또 이렇게 하고 있는데요. 화요일에 좀 날씨가 아침에 지금 출근하시는 분들은 아마 비 많이 오면 좀 불편하시지 않나라는 생각이 듭니다. 또 우산은 또 챙기셨는지 또 다르겠지요. 곳곳마다 오는 데 있고 오지 않는 곳이 있으리라 생각합니다. 저희 지금 제 기준에서 이제 비가 내리기 때문에 얘기하는 겁니다. 오늘도 또 이렇게 방송 하면서 제가 많은 걸 이렇게 얘기해주고 싶긴 해요. 소음에 대해서. 저는 이제 전문가도 아니에요. 저는 뭐 특별히 그런 뭐 하시면서 뭐 모든 갖고 하시는 분들 참 대단하신 분들 많은데요. 저는 그런 뭐 제가 공부를 개인적으로 제가 이렇게 소음이라는 걸 갖고 듣고 뭐 하면서 그런 제가 스스로의 저기를 터득을 하면서 공부를 했지만 그런 분들하고 저하고는 또 틀리죠. 전문적으로 뭐 기술적으로 막 완벽하게 이렇게 모든 거 시설을 갖춰놓고 하시는 분들하고 틀리고요. 저 같은 경우는 제가 만들어서 기관에 가서 테스트 받고 모든 걸 이제 인정받은 거 그런 부분까지는 링크에 보면 있어요. 제가 이렇게 방송을 하면서 이렇게 일상적인 조금 이렇게 하다가 이렇게 또 빠지다가 뭐 하다가 빠지고 막 그렇습니다. 방송은 이렇게 이제 제가 이제 좀 한다 하면 많이 나아지겠지요. 저도 방송을 이렇게 시작했으니 열심히 한번 해보려고 합니다. 제가 어떤 이런 층간소음 개발했듯이 다른 부분에서 제가 이제 나중에는 이제 프레스 같은 거 저희가 이제 보여주기도 하고 이제 서서히 이렇게 갈 거예요. 지금도 이제 조금 더 이렇게 제가 이렇게 말하는 게 좀 많이 나가지고 여러분들한테 이제 버벅거리지도 않고 좀 자연스럽게 할 때가 있지 않나. 그러면은 많은 거. 저도 프레스도 하고 기계도 잡아요. 뭐 용접도 하고 프레스도 하고 제 스스로 모든 일을 하는 사람이에요. 또 얘기지만 금형 설계부터 해서 저희는 이제 설계팀들이 있고요. 금형도 저희가 직접 만들어요. 그러다 보니까 제가 이런 제품도 좋은 제품도 만들게 됐다. 저도 그렇잖아요. 어떤 저기 속에서 위에서 자꾸 받아서 밑으로 해서 끝부분에서 저희 같은 데 오기 때문에 이게 모든 과정에서 저희도 이렇게 남는 게 없어요. 일하는 누가 하든 인건비를 줘야 되잖아요. 그러다 보니까 인건비 빼고 전기세 빼고 공장 뭐 하는 거 모든 운영 같은 거 빼면 없어요. 그러다 보니 저도 연우도 어떤 생각을 했냐면요. 내 제품을 해야 되겠다. 그래야지만
되겠다. 그래서 연우의 층간 소음이 탄생한 거예요. 제가 오랜 시간 했지만 한 번에 한 달 만에 1년 만에 할 수가 없잖아요. 모든 개발 속에서 할 수가 없기 때문에 오랜 시간 고민하면서 내 제품을 해야 되겠다. 무엇이든 내가 저기를 해야 되겠다. 내가 연우가 이 저기를 하면서 모든 완벽함을 갖추고 이렇게 해결이 안 된다 하면 이거 진짜 해결해야 되겠다. 그런 저기로 해서 이렇게 성공을 하게 됐습니다. 그래서 이 제품이 이제 하게 되면 다음 불편한 제품을 또 시작을 하고 또 개발을 하고 하려고 마음 먹고 있어요. 제품 구상은 지금 뭐 몇 가지가 있다 하지만 제 스스로 하나부터 해결해야 되기 때문에 하고 있습니다. 요즘에 그렇잖아요. 우리라고 얘기하면 그렇지만 연우 생각에는 자꾸 자체적으로 개발을 해야 이렇게 살아남지 않을까라는 생각이 듭니다. 앞으로 새로운 거, 좋은 거 이렇게 자꾸 업그레이드라고 얘기하면 그런가요? 자꾸 하나의 이 개발을 했다면 다음 것도 해서 그 제품을 또 완성시키고 하는 과정을 제 스스로 해나가야 되지 않을까라는 생각이 듭니다. 연우가 그래서 시작을 했으니 끝을 봐야 되겠다. 끝이라는 게 없죠. 끝이라고 얘기하면 안 된대요. 근데 이 좋은 제품을 널리 알려서 소음이 없다, 진짜 없다라는 그런 였으면 좋겠어요. 그런 얘기 듣고 하면 참 좋을 것 같아요. 그래서 연우가 이렇게 좋은 제품이다 이렇게 또 설명하면서 진짜 좋아요. 저 혼자만의 생각이긴 하지만 제가 제 제품이니까 좋다고는 하지만 진짜 좋아요. 깔아보시면 진짜 좋을 거예요. 소음이 우리가 지금 이렇게 바닥에 저는 얘기하지만 바닥에서 일어나는 소음을 얘기하는 거거든요. 층간도 뭐 소음이 여러 가지가 많아요. 구체적으로 제가 뭐다는 얘기 못합니다. 할 수 없고요. 그거는 이제 다음에 또 다른 부분을 하면서 그때는 또 다시 얘기를 할게요. 제가 이제 소음이나 다른 부분 우리 생활 속에서도 그렇잖아요. 필요 없는 게 어떤 부피라든가 그런 것 때문에 있긴 있어야 되는데 굳이 이렇게 해야 되나라는 생각이 드는 게 있긴 해요. 그래서 그런 부분이나 해서 내 연우의 제품을 한번 해보고 싶다. 그래서 시작을 하고 이렇게 방송을 하면서 연우 스스로가 이렇게 알리고 진짜 좋은 제품이에요 라는 그런 많이 알려져서 많은 분들이 이렇게 해보시고 진짜 소리 없다. 내가 아무리 뭐 해도 순간적으로 쿵쿵쿵 다녀도 소리가 안 내려간다. 자신합니다. 그냥 맘 놓고 막 다니셔도 돼요. 이거 깔면. 연우에 층간소음 깔잖아요. 그러면 그냥 마음 놓고 다니셔도 돼요. 뭐 발뒤꿈치 들고 다니고 뭐 소리 날까봐 뭐하고 그런 거 없어요. 확실합니다. 진짜 자신하고요. 확신해요. 마무리 부분에서도 저희가 이제 다 해놓은 부분이기 때문에 그 부분은 이제 제가 저기를 하지 않고 있어요. 보여주지 않고 있고요. 우리 부분에서 이 제품이 참 좋다라는 거 이렇게 알리는 부분이기 때문에 그 과정에서 저도 많은 걸 이렇게 얘기를 한 거예요. 스프링이라는 거, 그 모든 상황 안에 재질은 제가 얘기는 안 했지만 스프링으로 모든 걸 잡을 수 있다. 그런 구조, 그런 거 다 얘기를 했고요. 연우가 이렇게 방송에서 이렇게 진짜 많이 알리고 싶다. 제품이 너무 좋은데 제가 많은 이렇게 업체들하고 같이들 해서 이렇게 저하고 인연 맺어서 이렇게 잘 좀 했으면 좋겠다라는 생각이 들어서 제가 엄청 막 했습니다. 근데 쉽지가 않더라고요.
되지가 않아요. 진짜 쉽지가 않아요. 그냥 뭐 그런 제품 많이 나와 있는데 뭐 그런 식으로 많이 이렇게 당했어요. 그러다 보니까 항상 그렇게들 하죠. 참 제품은 좋은데 그래 좋아. 그런데 많이 나와 있어 시중에. 그렇게 말씀들 하시고. 근데 제 거는 연 거는 틀려요. 이런 지금 현재 나와 있는 거랑 진짜 틀려요. 정말이에요. 이런 제품은 지금 현재 없어요. 이런 제품 제가 아무리 이렇게 봐도 있지가 않아요. 그러다 보니 진짜 좋아요. 모든 면에서 이게 완벽하다. 진짜로 튼튼하고 그렇잖아요. 허술하면 안 되잖아요. 튼튼하고 소리 잡고 모든 거를 무게나 모든 거 다 버틸 수 있고 잡을 수 있고 소음도 잡고 무게도 버티고 모든 게. 그래서 제 생각에는 지금 현재 그냥 깔기만 하면 되니까 간편하고 간단합니다. 그렇게 만든 거예요. 그리고 이제 지금도 보니까 저희 공장 옆으로 다니시는 분들이 우산 쓰고 다니세요. 비가 좀 내리는 것 같아요. 또 오늘도 또 연우가 이제 이 제품을 들고 간단하게 또 이렇게 좀 길었다면 길을 수도 있어요. 네, 간단하게 또 이렇게 하루 방송 화요일 날 아침에 이렇게 방송했습니다. 오늘도 비도 오고 또 비가 와야 또 이제 봄에 나오는 새싹이라든가 이런데 참 아주 단비처럼 그럴 것 같아요. 왜냐면 뭐 모든 이제 뭐 새로운 겨울을 지나서 새롭게 이렇게 지금 많이 나왔죠. 새싹들 뭐 나무에도 뭐 꽃도 이미 폈고 뭐하고 막 그런데 참 저희한테는 때로는 이제 불편할 수 있다. 이렇게 출근하시거나 우산 안 갖고 오신 분들 나갔을 때 우산 안 가지고 가신 분들 저희 구간만 얘기하는 거예요. 전국적으로는 모르겠어요. 제가 이렇게 보질 않았으니 오늘도 아주 이제 화요일 날 이제 방송을 오늘 그만하겠습니다. 오늘도요 아주 행복한 하루 되시고요. 아주 좋은 하루, 행복한 하루 오늘도 화이팅 하시고요. 좋은 일만 오늘 하루도 좋은 일만 가득하시길 바라겠습니다. 층간소음 개발자 연우였습니다. 오늘 아주 이 제품이 너무 좋다는 거 마지막으로 이렇게 또 얘기하고요. 내일 또 제가 또 아침에 이렇게 또 방송을 또 하겠습니다. 길게 시간을 제가 이렇게 막 다 보여주고 싶기도 하고 막 그래요. 근데 아직까지는 그리고 저도 이제 또 일을 해야 되고 용접도 해야 됩니다. 어제도 그랬지만 해야 되고 조립도 해야 되고 그래서 이제 오늘은 이제 이만 물러가겠습니다. 감사합니다. 층간소음 개발자 연우였습니다. 오늘도 아주 화이팅 하시고요. 아주 좋은 하루 되세요. 감사합니다.